日曜礼拝をしています。教師、主は私の主に言われた。あなたは私の右の座についていなさい。私があなたの敵をあなたの足台とするのです。主はあなたの力の杖をシオンから伸ばされる。あなたの敵のただ中で収めよう。あなたの民はあなたの戦いの日に喜んで仕える。聖なる意向をまとって夜明け前から。あなたの若さは朝露のような。共に賛美しましょう。新歌に参照歌221番。愛する神様、今日このように共に集まり礼拝を捧げることができることを感謝いたします。この時間が霊と誠によって礼拝を捧げる重要な時間となりますように、祈り、そして語られる御言葉、賛美、また献金、それら一つ一つ私たちが真実を持って、それを捧げ、また受ける、そのような時としてください。一人一人を聖霊で満たしてくださいますように、そしてこの交わりを祝福してくださいますようにお願いをいたします。あなたのうちにあって癒され、力を受け、恵みを受け、そしてまたミッションを受けて世を生かしていく、そのような教会となっていきますようにお願いをいたします。福音にあって私たちが幸せなものであり、強いものであることを確認し、そして私たちが行くべき道、そしてあなたの契約を確認していく、そのような時となりますように、この教会の歩みをあなたが祝福してくださいますように、この地に教会が建てられております。
この教会がこの地域に祝福をもたらしていく、神の国をもたらしていく教会となっていきますように。またそれぞれ散っていったそれぞれの住んでいる場所をあなたが祝福してくださいますように。私たちが毎日その地域において光を照らしていくものとなりますようにお願いをいたします。教団を祝福し、また世界で共に歩む兄弟姉妹を祝福してくださいますようにお願いをいたします。主イエス・キリストの皆によってお祈りいたします。アーメン。するとイエスが彼らに言われた。どうして人々はキリストはダビデの子だというのですか。ダビデ自身ご詩篇の中でこう言っています。主は私の主に言われた。あなたは私の右の座についていなさい。私があなたの敵をあなたの足台とするまで。ですからダビデがキリストを主と呼んでいるのです。それならどうしてキリストがダビデの子なのでしょう。また人々が皆耳を傾けているときにイエスは弟子たちに言われた。律法学者たちには用心しなさい。彼らは長い衣を着て歩き回ることが好きで、広場で挨拶されることや街道の定石、宴会の神座を行います。またやもめの家を食い尽くし、見栄を張って長く祈ります。こういう人たちはより厳しい罰を受けるのです。イエスは目を開けて金持ちたちが献金箱に献金を投げて入れているのを見ておられた。そしてある貧しい山女がそこにできた銅貨を2枚投げ入れるのを見てこう言われた。誠にあなた方に言います。この貧しい山女は誰よりも多くを投げ入れました。あの人たちは皆有り余る中から献金として投げ入れたのに、この人は乏しい中から持っていた生きる手立てのすべてを投げ入れたのですか。さて宮は美しい石や鳳の渦で飾られていると何人かが話していたので、イエスは言われた。あなた方が見ているこれらのものですが、どの石も崩されずに他の石の上に残ることのない日がやってきます。賛美しましょう。新漢律3章歌285番です。Hallelujah.
世の中では立派なもの、豊かなものが好まれます。 세상에서는 멋있는 것, 윤택한 것이 사람을 받습니다. お金がある、力がある、美しい、そういうものに人々は惹かれます。 돈이 있는, 그리고 힘이 있는, 예쁜 그런 것에 사람들은 끌리게 되어 있습니다. それらは悪いものではありませんが、救いをもたらすものではありません。 그러한 것들은 나쁜 것은 아닙니다만 구원을 주는 것은 아닙니다. 力強い神の国を体験させるものではありません。 든든한 하나님의 나라의 역사를 체험하는 것도 없습니다. この世の良いもの、魅力的なものに目を奪われて救いを逃すとしたら、 이 세상의 좋은 것, 매력적인 것에 눈을 빼앗기고 그것으로 인해서 구원을 놓치게 된다면, また神様の願っておられることとずれてしまうとしたら、それはもはや私たちにとって良いものとはなりません。 또 하나님이 원하고 계신 것과 어긋나 버리고 만다면 그것은 이미 우리들에게 있어서 좋은 것이 아닙니다. 今日の箇所でイエス様はいくつかの教えを通して人々の誤解を正され、どこに注目すべきかを示されました。 오늘의 본문에서는 예수님은 몇 개의 가르침을 통해서 우리들의 오해를 바로잡으시고 어디에 주목을 해야 할까를 표하고 계십니다. 人々が本当に価値あるものを手にするためです。 사람들이 정말 가치 있는 것을 손에 넣기 위함입니다. 今日の御言葉を通して世の中の見方、考え方ではなく、 오늘 말씀을 통해서 이 세상을 보는 견해, 생각이 아닌 神様の見方、考え方を持って神の国の中に入っていきましょう。 하나님이 보시는 눈, 생각을 가지고 하나님의 나라 가운데 들어갑시다. まず最初はイエス様が何者かという理解についてです。 우선 처음은 예수님이 어떤 자인가라는 이해에 관해서입니다. 人々はイエス様をキリストとして受け入れ、ダビデの子にホサナと言ってお迎えしました。 사람들은 예수님을 그리스도로서 영접하고 다윗의 후손로서 호산나라고 말하고 맞이하였습니다. キリストがダビデの子と呼ばれることは間違ってはいないのですが、イエス様はもっと正確なキリスト像を人々に知らせました。 그리스도가 다윗의 자손이라는 것은 틀려오는 것이지만 예수님은 더 정확한 그리스도라는 그 상을 사람들에게 알리셨습니다. キリストがダビデの子と呼ばれるのは間違っていることではないんだけれども、 그리스도가 다윗의 자손이라는 것은 틀린 것은 아닙니다만 もっと正確に知らせました。 좀 더 정확하게 알리셨습니다. 当時多くの人は少しずれた感じでキリストを理解していました。 당시에 많은 사람들은 조금 어긋난 느낌으로 그리스도를 이해하고 있었습니다. 民族主義から抜けれずに、キリストというのはユダヤの国を再興してくれる、復興してくれる王だ、そういうふうに理解している人もいました。 민족주의에서 벗어나지 못하고 그리고 유대인의 나라를 부흥해 주시는 왕으로서 이렇게 알고 있는 사람들이 많이 있었습니다. それに対してイエス様は、約束されたキリストはダビデ王の栄光の時代を回復する、そういう程度ではなくて、ダビデとは全く水準の違う全世界の救い主だと示しました。 그것에 대하여 예수님께서는 약속된 그리스도는 다윗의 영광의 시대를 회복하는 그한 정도가 아니라 다윗과 전혀 다른 수준의 다른 것, 그러니까 전 세계의 구원의 주로서 王の王、主の主として君臨する方なのだ、そのように示しました。 그리고 왕 중의 왕이시고 주 가운데 주이시며 그 가운데 군림하신 분이라고 말씀하셨습니다. あなたは私の右の座についていなさい。私があなたの敵をあなたの足台とするまで、そのように書かれています。 내가 내 원수를 내 발등상으로 삼을 때까지 내 우편에 앉아 있으리라 라고 쓰여 있습니다. 私の右の座につく、神の右の座につくというのは、イエス様が苦しみを受けた後で天に上げられて神の右の座につくことを言っています。 여기서 내 우편에 앉았으리라 라는 것은 예수님께서 고통을 받으시고 하늘로 올라가서 하나님의 우편에 앉아 계신다는 것을 말하고 있습니다. そしてイエス様はあなたの敵、つまりサタンを踏み砕いて全世界を覆うサタンの問題を解決して完全な救いを与えてくださる方です。 그리고 예수님께서는 당신의 적, 그러니까 즉 사탄을 밟아 바스러뜨리시고 전 세계를 뒤엎은 사단의 문제를 이해하고 완전한 구원을 주시는 분이십니다. 粗末な服を着て神殿の庭で民衆を教えておられたイエス様ですが、
변변치 않은 옷을 입고 성전에 들어가는 무리들에게 이렇게 가르침을 주셨던 예수님입니다만 その真実の姿は 그 진실된 모습은 ダビデ王も比較にならない誠の神の子であり全世界の救い主でした。 그 다윗 왕과는 비교가 될 수 없는 참된 하나님의 아들이시고 전 세계 구원의 주이십니다. 実は今でもキリストをきちんと理解している人は多くありません。 실은 지금도 그리스도를 정확히 이해하고 있는 사람들은 많지 않습니다. 優しいイエス様、 선하신 예수님, 愛に富んだイエス様、 사랑에 풍부하신 예수님, 改革者イエス様、 개혁자 예수님. そんなふうに思っていますが、今思っています。 그런 모양새로 이렇게 생각하고 있는 사람들이 많이 있습니다. それもイエス様のご性質ではあるんですけれども、 물론 그것도 예수님의 그 성질입니다만 もっと注目すべきことがあります。 하지만 더 주목해야 될 부분이 있습니다. 完全な救いを成し遂げて、 완전한 구원을 성취하시고 王の主の主として君臨しておられるキリストです。 왕의 왕, 주의 주로서 군림하시는 분이 그리스도이십니다. ペンテコステの日にペテロは集まった人々に対してメッセージをするんですけれども、 오순절의 날 베드로는 이와 같은 선물을 인용합니다만 その時にもやはりこの同じ聖句を引用してイエスこそ神の右の座について敵をあしらいとする主の主であるんだ、そういうことを人々に宣言しました。 예수야말로 하나님의 오른편에 앉아 계시고 원수를 내 발등상에 삼는 주인인 것을 사람들에게 선언하였습니다. 私たちの毎日にいろんな問題が起こります。 우리들의 주변에는 매일매일 여러 가지 문제들이 일어납니다. しかしこのキリストがおられるなら平気だし大丈夫です。 하지만 이 그리스도께서 함께 하신다고 하면 괜찮고 또 아무렇지 않습니다. この方に信頼する人は失望することなく恥を見ることがありません。 이분을 신뢰하는 사람은 실망하는 것이 아닌 창피를 다 보는 것도 없습니다. 次の教えは立法学者たちに注意しなさいということです。 다음의 가르침은 율법 교사들을 주의하라는 것입니다. 彼らは立法を書き写したり研究したりする宗教指導者です。 그들은 율법을 베껴 쓰든지 연구하든지 하는 종교 지도자들입니다. イエス様は全世界に君臨する王の王、主の主でありながら見た目は貧しくへりくだった姿でした。 예수님께서는 전 세계를 군림하시는 왕 중 왕이시고 주의 주이시면서 외관상으로는 가난하고 겸손한 모습이었습니다. しかし立法学者たちは贅沢な着物を着て立派な人間、偉い人間のように振る舞っていました。 하지만 율법 교사들은 사치스러운 옷을 입고 멋진 인간, 훌륭한 인간과 같은 행동을 하고 있었습니다. 贅沢をするのが当然、 사치를 하는 것이 당연하고 尊敬されて当然、 존경받는 것이 당연하고 神座に座るのが当然だと思っていました。 윗자리에 앉는 것이 당연하다고 생각하고 있었습니다. 霊的な力がないのに立派な人間に見せなきゃいけないので人前で長くそれらしい祈りをしました。 영적인 힘이 없음에도 불구하고 멋진 인간으로서 보이지 않으면 안 됐기 때문에 사람들 앞에서 길게 그럴듯한 기도를 하고 있었습니다. そして彼らの長い衣や贅沢な生活は人々の献金によって支えられていました。 그리고 그들의 긴 옷이나 사치스러운 생활은 사람들의 헌금에 의해서 지탱되고 있었습니다. 貧しい人たちの捧げたお金で贅沢をし自分が偉く見えることばかりに気を使っていました。 가난한 사람들이 드린 그 돈으로 사치를 하고 자신을 훌륭하게 보이는 것에만 관심을 두고 이렇게 쏟아부었습니다. それで彼らはやもめの家を食い尽くしているとイエス様は非難されたんです。 그런 가운데 그들은 과부의 가산을 삼키고 있다라고 예수님은 비난하였습니다. イエス様は彼らに気をつけなさいとおっしゃいました。 예수님께서는 그들에게 조심하라고 말씀하셨습니다. 多くの人が立法学者たちを見て騙されていたからです。 많은 사람들이 그 율법학자들, 교사들에게 이렇게 속고 있었습니다. 立派な服を着て知識を持って経験そうに振る舞う彼らを見て、ああ立派な先生だ、私たちの誇りだ、そういうふうに思っていました。 멋진 옷을 입고 지혜를 가지고 경건한 것처럼 이렇게 행동하고 있는 그들을 보고 아 멋진 선생들의 긍지라고 생각하고 있었습니다. しかし神は彼らを裁かれます。 하지만 하나님은 그들을 심판하십니다. イエス様は彼らのような偽物に注意するようにとおっしゃいました。
예수님께서는 그들과 같은 가짜를 주의하라고 말씀하셨습니다. 立派に見えたとしても 멋지게 보였다 하더라도 経験そうに見えても 경건한 척해 보여도 人々がそこに注目していたとしても 사람들이 주목하고 있다 하더라도 そこに真実があるとは限りません。 그곳에 진실이 있다라고 말할 수 없습니다. むしろ人々が注目していないところに尊い神の弟子がいて 되려 사람들이 주목하지 않는 그러한 곳에 존귀한 하나님의 제자가 있고 誰も注目していないところに尊い神様の働きの場所があります。 누구도 주목하지 아니한 곳에 존귀한 하나님의 역사의 장소가 있습니다. イエス様は見た目は立派ではありませんでしたが主の主でしたし 예수님께서는 외관상으로는 멋지지 않았습니다만 주의 주셨고 弟子たちは立派な人間ではありませんでしたが神様に喜ばれた神様に選ばれた働き人でした。 그리고 제자들은 멋진 인간으로는 보이지 않습니다만 하나님이 기뻐하시는 역사의 사람들이었습니다. 先ほどやもめの家を食いつぶしという表現がありましたがそのやもめたちはどんな信仰を持っていたんでしょうか。 이전에 과부의 가산을 삼킨다는 표현이 있었습니다만 이 과부는 어떠한 믿음을 가지고 있었을까요? 21章でイエス様があるやもめに目を留められました。 21장에 보시면 예수님께서 어떤 과부에게 이렇게 주의를 하면서 보고 계셨습니다. やもめといってもいろんな境遇があると思いますが 과부라 하더라도 이런저런 경우나 처지가 있습니다만 このやもめは貧しいやもめだと書かれています。 이 과부의 경우는 가난한 과부였습니다. 金持ちたちが大金を献金箱に投げ入れているそばでこのやもめはレプタ銅貨2枚だけを投げ入れました。 부자들이 큰 돈을 헌금통에 넣고 있는 쪽에서 이 과부는 두 랩돈을 던져 넣었습니다. このレプタ銅貨2枚というのは今でいう100円200円といった金額です。 여기서 말하는 두 랩돈이라는 금액은 지금으로 말하면 100엔, 200엔 정도의 금액입니다. それを見てイエス様はこのやもめは誰よりも多くの献金を捧げたとおっしゃいました。 이것을 보신 예수님께서는 이 과부는 누구보다도 많은 헌금을 드렸다라고 말씀하셨습니다. その理由は他の人は有り余る中から余った分を捧げたんですけれども彼女は持っていた生きる手立てのすべてを捧げたからです。 그 이유인즉슨 다른 사람들은 남아 도는 가운데 헌금을 드리지만 이 과부 같은 경우는 살아갈 수단을 가지고 모든 것을 드렸기 때문입니다. おそらく彼女が今日稼いだお金が100円200円だったんでしょう。 어쩌면 그녀가 오늘 번 돈이 100엔, 200엔 정도였겠죠. 私が釜山で暮らしてた頃市場に行くとこの大手の業者とは別におばちゃんたちが道端で物を売ったりしてました。 제가 부산에 있을 때, 사고 있었을 때 시장에 가보면은 대기업 막 그런 업자들의 그런 사람들과는 별개로 아줌마들이 밭에서 나온 것들을 가져와서 팔고 있었습니다. 길거리에서. そんなに大きなたくさんの量ではなくて手に持てるぐらいの野菜であるとか、きっとおそらく自分で取ってきた海藻みたいなものそういうのを売ってました。 많이 가져와서 파는 게 아니라 자기가 들고 온 정도를 팔고 있기 때문에 소량으로서 그리고 자기가 직접 이렇게 밭에서 가져온 야채나 해초 같은 것들을 길 주변에서 팔고 있었습니다. ですから大した収入にはならないと思います。 그렇기 때문에 큰 수입은 되지 않았을 거라 생각합니다. このやもめが捧げたレプタ銅貨2枚もそんな風にして稼いだ今日の稼ぎではないかと思います。 오늘 본문에서 나온 이 과부가 드린 이 두 랩돈은 그런 식으로 해서 오늘의 벌이가 아니었나라고 생각해 봅니다. 彼女はそれで今日の晩ご飯の材料を買わないといけないのに 그녀는 그것으로 저녁밥에 이렇게 식재를 사지 않으면 안 됐었는데 それをすべて捧げました。 그것을 모두 드렸습니다. なぜ彼女はそんな献金をしたんでしょうか。 왜 그녀는 그런 헌금을 했을까요? 隣で金持ちが大金を捧げているわけですから神殿でお金が不足しているわけではありません。 옆에서 부자들이 큰 돈을 드리고 있었기 때문에 성전에 돈이 부족하거나 하진 않았습니다. 彼女はそんなこととは関係なく自分の神様への愛 그녀는 그런 것들과 관계없이 자신의 하나님에 대한 사랑 また神様を信頼する信仰の思いを持ってこの献金を捧げました。
그리고 자신이 신뢰하는 믿음의 생각을 가지고 이 헌금을 드렸습니다. 自分自身とまた自分自身の生活を主に捧げる献身の証です。 자기 자신과 자신의 생활을 주께 드리는 헌신의 증거입니다. 少し前に全財産を捧げて弟子となりなさい、財布を持たずに伝道旅行に行きなさいという話がありました。 몇 주 전에 전 재산을 드리고 제자가 되라, 지갑을 가지지 않고 전도 여행에 가라라는 이야기가 있었습니다. この世の常識では財産は蓄えておかなければいけないし、旅行に行くときにはお金を持っていかなければいけません。 이 세상의 상식으로서는 재산은 비축해 두지 않으면 안 되고 여행을 갈 때는 돈을 가져가지 않으면 안 됩니다. しかしこの世の常識を超える世界があります。 하지만 이 세상의 상식을 넘어서는 세계가 있습니다. 神様は信仰者、伝道者の人生を全て守ってくださいます。 하나님께서는 신앙자, 전도자 인생을 모두 지켜주십니다. 神様のミッションのために必要なものは全て与えられます。 하나님의 미션에 필요한 모든 것들은 준비해 주십니다. このヤモメはそれを知っている人でした。 이 과부의 경우는 그것을 알고 있는 사람이었습니다. そしてイエス様の目に留まる最高に素晴らしい献金を捧げました。 그리고 최고로 근사한 헌금을 드렸습니다. 神様が求めておられる献金はこのような献金です。 하나님께서 요구하고 계시는 헌금은 이와 같은 헌금입니다. 献金は何のためにするんでしょうか。 헌금은 무엇을 위해서 하고 계십니까? 神様がお金を必要としておられるでしょうか。 하나님께서 돈을 필요로 하고 계십니까? いいえ、神様はこの世を作られた方です。 아닙니다. 하나님께서는 이 세상을 창조하신 분이십니다. この世の全てを治めておられる方です。 이 세상 모든 것을 다스리고 계시는 분이십니다. 金、銀、宝石、お金などいくらでも生み出すことができるのが神様です。 금, 은, 보석, 돈 이런 모든 것들을 얼마든지 낼 수 있는 분이 하나님이십니다. 私たちが献金を捧げるのは教会の予算が足りないから捧げるのではなくて、 우리들이 헌금을 드리고 있다는 것은 교회의 예산이 부족하기 때문에 드리는 것이 아니라 私たちの神様への愛、 우리들의 하나님에 대한 사랑, 信仰、 믿음, 献身の証として、 헌금의 증거로서, 헌신의 증거로서 また神様が全部守ってくださるんだという信頼の証として捧げ物をします。 또 하나님이 전부 지켜주신다는 신뢰의 증거로서 드리고 있는 것입니다. 世の中ではたくさん献金を捧げる人が注目されがちです。 이 세상에서는 많은 헌금을 드린 사람들이 주목받기 십상입니다. でも神様が注目しておられる人は別にいます。 하지만 하나님께서 주목하고 계시는 사람은 따로 있습니다. そういう献金者になりたいと思います。 그러한 헌금하는 자가 되어야겠다라고 생각합니다. これは今すぐできることです。 이러한 것은 바로 지금 되는 것들입니다. 収入が多い少ないということは忘れて、このヤモメのような主が注目される献金者となりましょう。 수입이 많고 적고라는 것을 지금 잊고 이 과부와 같은 주가 주목하시는 헌금하는 자가 됩시다. さて、長い衣を着た立法学者たちに人々は注目し、また金持ちたちの多額の献金に人々は目を留めるんですけれども、エルサレムにはもう一つ人々の目を引くものがありました。 그런데 이 긴 옷을 입고 있는 율법 교사들에게 사람들은 주목하고 또 부자들의 큰 금액의 헌금에 사람들은 눈을 두고 있지만 예루살렘은 또 한 가지 사람들의 눈길을 끌고 있는 것이 있었습니다. エルサレム神殿です。 바로 예루살렘의 성전이었습니다. この時の神殿はヘロデ大王が大改修をして非常に荘厳な姿でそびえ立っていました。 이때의 성전은 헤롯 대왕이 대대적인 수리를 하고 매우 장엄한 모습으로 우뚝 솟아 있었습니다. この神殿はユダヤ人の誇りであり、 이 성전은 유대인의 긍지이고 ローマの属国とされたユダヤ人にとって精神的支柱となっているものでした。 그리고 로마의 속국이 되어버린 유대인들에게 있어서 정신적인 지주가 되고 있었습니다. しかしイエス様はおっしゃいます。 하지만 예수님께서는 말씀하셨습니다. この神殿のどの石も崩されずに他の石の上に残ることのない日がやってきます。 이 성전에 돌 하나도 돌 위에 남지 않고 다 무너지리라라는 날이 왔습니다. つまり徹底的に破壊されてなくなってしまうということです。 즉 철저히 파괴되고 사라지고 만다라는 것입니다. 神殿が崩れるとは残念な気もしますが、
성전이 무너진다는 것은 아쉬운 감도 있습니다만 実は大きな恵みの出来事です。 하지만 실은 큰 은혜의 일입니다. なぜならイエス様はヨハネの福音書4章でサマリアの女と出会った時、 왜냐하면 예수님께서는 요한복음 4장에 사마리아 여인과 만났을 때 神殿で礼拝する時代は終わって神を礼拝する人が御霊と真理によって父を礼拝する時が来る、キリストによってそのようになるとおっしゃったからです。 성전에서 예배하는 시대가 끝나고 하나님을 예배하는 자가 신령과 진정으로 예배하는 때가 온다. 그리스도로 인해 그와 같이 된다라고 말씀하고 계십니다. またイエス様は別のところでこの神殿が壊されたら私は3日でそれを建てるとおっしゃいました。 또 예수께서는 별도의 부분에서는 이 성전이 무너지면 3일 만에 내가 그것을 세우리라고 말씀하셨습니다. イエス様が死んで3日目によみがえり救いを全うされて新しい霊的な神殿を建てるということです。 예수께서 죽으시고 3일 만에 부활하시고 구원을 완수하시고 새로운 영적인 성전을 세우신다는 것입니다. 人々は荘厳な石で作られたエルサレム神殿に目を奪われていましたが 사람들은 장엄한 돌로 만들어진 이 예루살렘 성전에 눈을 빼앗기고 맙니다만 実はすぐ目の前に 사실은 바로 눈앞에 その神殿よりもはるかに素晴らしいというよりもその神殿が指し示していた救いの本体であるキリストがいらっしゃいました。 하지만 그 성전보다도 훨씬 굉장하다고 말하기보다는 이 성전이 가리키고 있는 구원의 본체, 그러니까 그 구원의 본체인 그리스도가 오셨습니다. 彼らは神殿の装飾や奉納物に目を留めるのではなくて誠の神殿である目の前のキリストを見て心を躍らせて感動しなければいけませんでした。 그들은 성전의 장엄함이나 복락물에 눈을 두는 것이 아니라 참된 성전이신 눈앞에 그리스도를 보고 마음을 설레며 감동하지 않으면 안 되었습니다. 今日の話をまとめてます。 오늘의 말씀을 정리해 보겠습니다. 私たちは根本から考えを変えたいと思います。 우리들은 근본부터 생각을 바꿨으면 합니다. 世の中とは違う福音の目で見るということです。 이 세상과는 다른 복음의 눈으로 이렇게 보는 것입니다. キリストは王の王、主の主であって神の右の座についてサタンを振り砕いた方です。 그리스도께서는 왕의 왕이시고 주의 주이시고 하나님의 오른편에 앉으셔서 사단을 밟아 바스러뜨리시는 분이십니다. この方が共におられるので私たちは問題にも負けませんし 이분이 함께 하시기 때문에 우리들은 문제에 지지 않고 神様のミッションを成し遂げていきます。 하나님의 미션을 성취해 갑니다. 長い衣、 긴 옷, 権威ある雰囲気、 권세가 있는 듯한 분위기, 多額の献金、 많은 금액의 헌금, 立派な建物、 멋있는 건물, そういうものも必要はありません。 그러한 것은 필요 없습니다. 神様はそういうものに関心がありません。 하나님께서는 그러한 것에 관심이 없으십니다. イエス様が目を留められたのは真実をもって捧げられたレプタ銅貨2枚でした。 예수님께서 눈에 두고 계신 것은 진실을 가지고 드리는 두 랩돈이었습니다. 福音を理解した人の礼拝と献身は大きな力があります。 복음을 이해한 사람의 예배와 헌신은 큰 힘이 있습니다. これはお金持ちになってからするのではなく 이러한 것은 부자가 되고 나서부터 하는 것이 아니라 もっと霊的に成長してからするのではなく 또 영적으로 더 성장하고 나서가 아니라 私たちが今すぐできることです。 우리들이 지금 바로 할 수 있는 것입니다. 教営に満ちた律法学者は裁かれて 허영이 가득 찬 율법학자들은 심판되고 荘厳な神殿は完全に崩されました。 장엄한 성전은 완전히 무너졌습니다. 人々が注目するものは実はあっという間に吹き飛んでしまうものです。 사람들이 주목하고 있는 것들은 사실은 순식간에 날아가 버린 것입니다. 誠の神殿であるキリスト、ダビデの主であるキリストに注目しましょう。 참된 성전이신 그리스도, 다윗의 주이신 그리스도를 주목합시다. そして隠された人、隠された現場に注目しましょう。 그리고 감춰진 사람, 감춰진 현장에 주목합시다. 私たちにはまだ立派な教会ではありませんが、今からキリストにあって御霊と真理によって本物の礼拝を捧げることができます。 우리들에게는 아직 멋진 예배당은 없습니다만 그리스도를 만나 신령과 진정으로 진짜 예배를 드릴 수가 있습니다. 貧しくても最高の礼拝と献金、また献身をすることができます。 가난하다 하더라도 최고의 예배와 헌금을 드릴 수 있습니다.
キリストの奥義の中に生きて 그리스도의 비밀 가운데 살고 貧しいヤモメのように神様から注目される皆さんでありますように 가난한 과부와 같이 하나님께로부터 주목받는 여러분들이 되시길 바랍니다. お祈りをします。 기도하겠습니다. 神様 하나님 王の王主の主であるキリストサタンを踏み砕いたキリストを感謝します。 왕의 왕 되시고 주의 주 되신 그리스도 사단을 밟아 받들으신 그리스도를 감사드립니다. 私たちにはキリストが共にいらっしゃるので負けることがありません。 그리스도가 함께 계시기 때문에 지지 않습니다. 私たちを通して世を生かす本当に価値ある働きがなされていきます。 예, 세상을 살리는 정말 가치 있는 것에 역사해 주시옵소서. 貧しいヤモメのように私たちには力はありませんが 예, 가난한 과부같이 우리들에게 힘은 없습니다만 福音を理解して 복음을 이해하고 あなたを愛し 당신을 사랑하고 あなたを信頼します。 당신을 신뢰합니다. 誠の礼拝を捧げ 예, 참된 예배를 드리고 誠の献身を生かします。 예, 참된 헌신을 하겠습니다. 滅び去る偽物ではなく 멸망에 가는 가짜가 아닌 福音からずれていない 복음으로부터 어긋나지 않은 あなたが喜ばれる教会が築き上げられていきますように 당신이 기뻐할 만한 교회가 세워지게 하여 주시옵소서. イエス・キリストの皆によって祈ります。 예수 그리스도 이름으로 기도드렸습니다. アーメン。賛美と献金の時を持ちたいと思います。新版に参照が159番です。Amen.
神様、今、真心を持ってレクタ動画2枚を捧げました。あなたの祝福の中にあることを信じ、感謝いたします。これからそれぞれの場所に散っていきます。あなたがその場所に共におられ、また私たちのが離れていても一つであり、あなたの働きがなされていきますように。私たちの主イエス・キリストの恵みと父なる神の愛、聖霊の親しい交わりとその働きが、ここに集う神の子たち一人一人の上に、今週も限りなく豊かで豊かにありますように。アーメン。